生三日，帶文房四寶求功名。來哦，來祈祈四神水，保一年平安。7月7，祈神水，大膽你啊，來封山地，祈福祥，出作品，煙塵滾滾揚生機。哎哎哎哎喲，煙塵滾滾揚生機。迢迢牽牛星，皎皎河漢。青青竹樹樹，扎扎農具書，一人一水間，媽媽不得已，終日不勝終，立體靈異，河漢親切切，相欺負己。一人一水間，媽媽不得已。絕不是啊，天啊，兩茫啊，路啊。只恨那神啊，一望送伊呀，飛呀。思鄉啊，佢呀，佢嘛，為心啊，佢苦啊。 鄭妹妹，為何有命不錄呢？ 係啊，莫非係動了凡心？眾位阿姊，𠊎嘛。 係哪，青妹又無下凡，仰會動了凡心？ 咦，佢呀，身在仙宮，心早就飛出去哩。 飛去哪位？飛呀飛，飛去龍天山巖，心上人佢身邊。 係麼人？係麼人？係麼人？ 眾位老妹，毋好亂來，冒犯了天庭規矩。 曉得。 青妹。仙家夢情，情摎愛這兩隻字，可比係風水明珠，𫣆俚係摸毋得个。 𠊎大姊。 仙人惜女，兩位仙家來訪。 老人阿哥，請阿姊，歡迎，歡迎。 哎，莫送，哎，莫送，莫送啦！哎，嘿，你這毋知重慶个死丫頭啊！ 老人家，你毋使大聲啊！你企在玄機宮外，目視視个看，嘴又夾夾念，就係無陽氣入來。𠊎也知係摎你停手。 大姊，恁久好無啊？幾日不見，有兜仔事。鄭老妹，你好無啊？ 多謝老人家，見牛郎佢，佢好無？ 見牛郎佢，佢好無？ 見牛郎佢啊，佢盡好，佢正。 做麼个？ 老人家，𫣆俚列位仙班就還出世，不過在天庭都各有有職分，你毋摎牛郎𢯭手耕種，仰會有閒來到這位？ 大姊，老牛哥過再無閒，也愛來看你啊！ 係啊，大姊。講麼个囚犯出世，身家亡妻，若真機，無情無愛，好以為是。 呀，仰可能不悲不喜，心如故將，見何況，牛哥摎你心意意。 惜你說出忠心事啊，老牛慚愧無言辭，天后神恩托一世啊，萬古傷心至情死。這件情，千年一度。青春無猜啊，定何時有此一回，起訴心懷。 老妹，你實在還天真，你可知情這隻事，係最折磨人个。想你，大家都知你對該位天狼星君一片痴心，恐怕也係枉費苦心嘛。 係啊，該隻天狼風流成性，歹毒殘忍，驚動天上人間無數个災禍，惜你老妹，你是千萬毋好痴情，免得受苦。 天狼星君駕到！ 天狼佢來呢！天狼，天狼！ 惜你啊，惜你！水火無情無觀眾，天地心胸最好強。此時此地啊，三奇妙啊！來見人生啊，輸在勇。 天狼，你為何而來呀？ 𠊎一路尋你，文雄，起來呀！ 係真經嗎？ 戇仔係，哪會有假个呀？ 此心只小心機，後悔送報有志氣，有志啊氣。 拜託糾纏是良機，花言巧語哄騙啊佢。想一日不見，已隔三秋，𠊎當然當思念你啊！只不過，聽講王母娘娘討去尋你。 哦，王母娘娘尋𠊎何事？ 𠊎也毋知啊，你趕緊去覲見吧。 這不能耽誤，𠊎馬上就來去。欸，天龍哥，你愛時常來看𠊎啊！ 𠊎會奉行奉死。織女，織女，𠊎係堂堂天龍星君，奉了王母娘娘之命前來，你也敢挑事三撇，還毋出來見𠊎？ 天龍星君，不知王母娘娘尋𠊎何事？ 無事，王母並無尋你，係𠊎想你，想愛見你。織女老妹。 仙姬宮內最殘天，你也相思不勝眠。 星君此場莫隨便，織女心機粗淺。 金錢金財情萬千，只盼佳人點歡顏。 西情佳意喜讚嘆，陽在小姑娘心寒。 織女，𠊎係堂堂天龍星君，你毋好敬酒毋食，食罰子。 好个，無理放肆个天龍星君，現已將無歡迎你，請回吧。也敢無將𠊎放在眼內，莫非織女个心中？哼！𠊎天龍等毋到个，別人也毋使想。 織女老妹。